สวัสดีค่ะชินจาตุกับกักบานđang xem video trên kênh YouTube của Jamie Ploy. Mình là Ngọc Jamie Ploy và mình tạo kênh YouTube Jamie Ploy này ra để chia sẻ những video liên quan đến tiếng Thái. Và ngoài ra thì mình cũng mở thêm những lớp học tiếng Thái online nữa, nên là nếu như các bạn quan tâm đến việc học các kỹ năng như nghe, nói, đọc, viết cũng như là giao tiếp tiếng Thái một cách hiệu quả thì có thể nhắn tin cho mình nhé. Và ngày hôm nay thì mình sẽ cùng với các bạn học sang video thứ 30 của quyển sách Tiếng Thái lớp 1 tập 2. Sang video thứ 30 này mình sẽ học sang bài Bột thi 20. Bài thứ 20 có tên là Nhi than khỏng keo. Nhi than khỏng keo. Nhi than có nghĩa là chuyện cổ tích hay là câu chuyện, chuyện kể đó. Nhi than khỏng keo. Bây giờ mình sẽ tìm hiểu một số từ vựng mới nhé. Từ đầu tiên, sặt. Sặt. Sặt có nghĩa là động vật. Là. Là có nghĩa là con lừa. Sửa. Sửa có nghĩa là con hổ. Hẻ. Hẻ có nghĩa là lưới bắt cá. Thót hẻ. Thót hẻ có nghĩa là quăng lưới. Linh. Linh có nghĩa là con khỉ. Gra tài, gra tài có nghĩa là con thỏ. Mít, mít có nghĩa là dao. Kìa, kìa. Đầm nám, đầm nám, đầm nám, lặn. Vít nám, vít nám là tát nước. Tò mái có nghĩa là khúc gỗ. Khạt. Khạt có nghĩa là rách. Chập. Chập. Chập có nghĩa là nắm. Tật. Tật. Tật có nghĩa là cắt. Khít. Khít có nghĩa là nghĩ. Chai hạt. Chai hạt có nghĩa là bãi biển. Đừng. Đừng. Đừng có nghĩa là kéo. Và bây giờ mình sẽ cùng đọc các câu sau nha. Sạch thắng xì chạ. Bày thót hẻ thi chai hạt. Sạch thắng xì chạ bày thót hẻ thi chai hạt. Sạch có nghĩa là động vật này. Thắng xì có nghĩa là cả bốn. Cả bốn con động vật đấy. Sạch thắng xì. Cả bốn con. Chạ bày thót hẻ sẽ đi quăng lưới thi chai hạt ở bãi biển. Là sửa, linh และกระต่ายช่วยกันดึงแหลาเสือลิงและกระต่ายช่วยกันดึงแหก้อนเหลือก้อนโหก้อนขี่บาก้อนถอซุปเงาแก้วเลื้อย và bây giờ mình sẽ sang bài đọc của ngày hôm nay có tên là นิทานของแก้วนิทานของแก้วบ่ายวันหนึ่งในห้องเรียนร้อนมากบ่ายวันหนึ่งในห้องเรียนร้อนมากบ่ายก็คือว่าบ่ายเชียวหมดบ่ายเชียวในห้องเรียน trong lớp học ร้อนมากก็คือว่า rất nóng ครูจึงพานักเรียนชั้นประถมศึกษาปีที่1ไปนั่งใต้ต้นไม้ครูจึงพานักเรียนชั้นประถมศึกษาปีที่1ไปนั่งใต้ต้นไม้ nên là thầy giáo đưa học sinh ชั้นประถมศึกษาปีที่1ก็คือว่าลบ tiểu học cấp lớp 1 gọi là lớp 1ชั้นประถมศึกษาปีที่1ที่ประถมศึกษาก็งี้ล่ะกับเดี๋ยวหักเว้ยปีที่1ก็งี้ล่ะเริ่มหมดไปนั่งใต้ต้นไม้ดีงอยเจ๊กบเกยครูให้นักเรียนออกมาเล่านิทานครูให้นักเรียนออกมาเล่านิทานเธอชอบ học sinh ra kể câu chuyện kể chuyện cổ tíchนักเรียนทุกคนมีนิทานสนุกสนุกมาเล่านักเรียนทุกคนมีนิทานสนุกสนุกมาเล่า
Nắc riêng thúc khôn có nghĩa là tất cả các em học sinh đều có chuyện cổ tích hay để kể. Nị than xã nục, xã nục, xã nục có nghĩa là hay hay là vui vẻ. Keo có mì nị than xã nục mà lau hay phương phẳng. Keo có mì nị than xã nục mà lau hay phương phẳng. Keo cũng có câu chuyện để hay để kể cho các bạn nghe. Thờ lau qua, cô ấy kể rằng là sữa, linh, lẽ, cạ tài, bên phương cằn. Là sữa, linh, lẽ, cạ tài, bên phương cằn. Con lừa, con hổ, con khỉ và con thỏ là bạn của nhau, bên phương cằn. ทุกวันสัตว์ทั้งสี่จะไปทอดแห่ที่ชายหาดทุกวันสัตว์ทั้งสี่จะไปทอดแห่ที่ชายหาดหังไง hay là mỗi ngày thì cả ba cả bốn con đều sẽ đi quăng lưới ở bờ biển วันหนึ่งลาเสือลิงและกระต่ายไปทอดแห่ที่ชายหาดวันหนึ่งลาเสือลิงและกระต่ายไปทอดแห่ที่ชายหาดว่าหมดไงทีก้อนเหลือก้อนโหก้อนขี่ว่าก้อนถอดีกว้างเลื้อยเออเบอร์เบียนแห่ติดตอไม้ใต้น้ำแห่ติดตอไม้ใต้น้ำแห่ก็เนี่ยล่ะเลื้อยเลื้อยบัดย้ายติดก็เนี่ยล่ะเบื้องวาวไก่to mái là khúc gỗ, tai nám ở dưới nước đó, hẻ tịt to mái tai nám, là sửa linh lẽ cạ tài chui cần đừng hẻ, là sửa linh lẽ cạ tài chui cần đừng hẻ, con lừa con hổ con khỉ và con thỏ cùng giúp nhau kéo lưới, แต่ก็ดึงไม่ขึ้นแต่ก็ดึงไม่ขึ้นแต่ก็ดึงไม่ขึ้นยึงมาก็không kéo lên được สัตว์ทั้งสี่จึงนั่งลงและคิดหาวิธีแก้ไขสัตว์ทั้งสี่จึงนั่งลงและคิดหาวิธีแก้ไขนี่ล่ะกะบนก้อน ngồi xuống và nghĩ ra cách giải quyết là พว่าลา nói rằng con เรือ nói rằng เราต้องวิดน้ำให้แห้งเมื่อน้ำแห้งก็เอาแห่ขึ้นมาได้เราต้องวิดน้ำวิดน้ำก็หมายถึงตัดน้ำให้แห้งเดี๋ยวช็อกโคเมื่อน้ำแห้งขี้มาน้ำโค rồi nước cạn rồi ก็เอาแห่ขึ้นมาได้ thì sẽ lấy cái lưới lên đượcลิงพูดว่าลิงพูดว่าก้อนขี่น้อยจังเราต้องหามีดมาตัดแห่ให้ขาดเราต้องหามีดมาตัดแห่ให้ขาดเราต้องหามีดมาตัดแห่ให้ขาด chúng ta phải tìm con dao để cắt lưới cho nó rách ra เมื่อแห่ขาดก็เอาแห่ขึ้นมาได้เมื่อแห่ขาดก็เอาแห่ขึ้นมาได้ขี้มา cái lưới rách rồi thì chúng ta có thể lấy lưới lên được เสือพูดว่าเสือพูดว่า con hổ thì nói rằng เราต้องหาไม้ยาวๆมาเขี่ยเราต้องหาไม้ยาวยาวมาเขี่ยเราต้องหาไม้ยาวยาวมาเขี่ย chúng ta phải tìm một cái sào hay là một cái khúc gỗ dài dài để ถ้าเราเขี่ยได้ก็เอาแห่ขึ้นมาได้ถ้าเราเขี่ยได้ก็เอาแห่ขึ้นมาได้ถ้าเราเขี่ยได้ก็เอาแห่ขึ้นมาได้
ลาเสือและลิงต่างคิดว่าวิธีของตัวเองดีแล้วลาเสือและลิงต่างคิดว่าวิธีของตัวเองดีแล้วกับก้อนเรือก้อนโหและก้อนขี่เดี๋ยวนี้ยังใกล้กว่ามิงละทดโวยจึงไม่รู้ว่าจะเลือกวิธีของใครดีจึงไม่รู้ว่าจะเลือกวิธีของใครดีนินคงเบียดยังให้ละนินคงเบียดละจะให้ชอตใกล้กว่าอายเลือกก่อนนี้ละชอตชอตวิธีก่อนนี้ละใกล้เลือกวิธีของของใครดีเลือกวิธีของใครดีชอตใกล้ใกล้กว่าอายต้นกระต่ายจึงพูดว่ากระต่ายจึงพูดว่านินละก่อนถอน้อยจังเราต้องเลือกวิธีที่ดีที่สุดเราต้องเลือกวิธีที่ดีที่สุดจุงตาฝ่ายชอตใกล้ๆต้นยัดดีที่สุดก่อนและต้นยัดฉันจะให้ลิงจับแห่ไว้ฉันจะให้ลิงจับแห่ไว้เติร์สเดชอก่อนขี่น้ำเลยเลื้อยลาเสือและฉันจะดำน้ำลงไปดูว่าลาเสือและฉันจะดำน้ำลงไปดูว่าก้อนเรือโหว่าเต๋อจะลัดสวงเซมแห่ติดอะไรแห่ติดอะไรเลื้อยบีเวืองว่าไงสิและช่วยกันเอาแห่ออกและช่วยกันเอาแห่ออกว่าซุบเหงาเลยไก่เลื้อยจ้าแห่ก็จะขึ้นมาได้แห่ก็จะขึ้นมาได้ที่แสเลยไก่ที่เลื้อยแสเลยเล่นเดือกสัตว์ทั้งสามพอใจวิธีของกระต่ายสัตว์ทั้งสามพอใจวิธีของกระต่ายสัตว์ทั้งสามกะบากรดกวัดดอพอใจไฮลองเฟยวิธีของกระต่ายใกล้กว่าก้อนถอและคิดว่าเป็นวิธีที่ดีที่สุดและคิดว่าเป็นวิธีที่ดีที่สุดว่านี้ยังละได้ละใกล้ต้นยัดสัตว์ทั้งสี่จึงช่วยกันสัตว์ทั้งสี่จึงช่วยกันเน้นละกะบนก้อนเดี๋ยวซุบเงาสัตว์ทั้งสี่จึงช่วยกันในไม่ช้าในไม่ช้าคงเล่าคงเล่าไม่ช้าก็เงี้ยละคงเล่าแห่ก็ขึ้นมาได้และแห่ก็ไม่ขาดแห่ก็ขึ้นมาได้และแห่ก็ไม่ขาดเลื้อยกุ้งไล่เล่นเดือกฟ้าเลื้อยกุ้งคงบิดซักครูชมว่าครูชมว่าครูเคนจังเทเคนจังแก้วเล่านิทานเก่งมากแก้วเล่านิทานเก่งมากแก้วเล่านิทานเก่งมากแก้วเก๋เชียนจะละให้นิทานเรื่องนี้สนุกและมีข้อคิดนิทานเรื่องนี้สนุกและมีข้อคิดCâu chuyện này, câu chuyện cổ tích này có câu chuyện cổ tích này hay và có Nắc riêng đai kho khít ạ rầy bang Nắc riêng đai kho khít ạ rầy bang Nắc riêng đai kho khít ạ rầy bang Ok, bây giờ mình sẽ đọc lại bài đọc này nhé. Bài đọc Nị than khỏng keoบ่ายวันหนึ่งในห้องเรียนร้อนมากครูจึงพานักเรียนชั้นประถมศึกษาปีที่หนึ่งไปนั่งใต้ต้นไม้ครูให้นักเรียนออกมาเล่านิทานนักเรียนทุกคนมีนิทานสนุกสนุกมาเล่าแก้วก็มีนิทานสนุกมาเล่าให้เพื่อนฟังเธอเล่าว่าลาเสือลิงและกระต่ายเป็นเพื่อนกัน
ทุกวันสัตว์ทั้งสี่จะไปทอดแห่ที่ชายหาดวันหนึ่งลาเสือลิงและกระต่ายไปทอดแห่ที่ชายหาดแห่ติดตอไม้ใต้น้ำลาเสือลิงและกระต่ายช่วยกันดึงแหแต่ก็ดึงไม่ขึ้นสัตว์ทั้งสี่จึงนั่งลงและคิดหาวิธีแก้ไขลาพูดว่าเราต้องวิดน้ำให้แห้งเมื่อน้ำแห้งก็เอาแหขึ้นมาได้ลิงพูดว่าเราต้องหามีดมาตัดแหให้ขาดเมื่อแหขาดก็เอาแหขึ้นมาได้เสือพูดว่าเราต้องหาไม้ยาวๆมาเขี่ยถ้าเราเขี่ยได้ก็เอาแหขึ้นมาได้ลาเสือและลิงต่างคิดว่าวิธีของตัวเองดีแล้วจึงไม่รู้ว่าจะเลือกวิธีของใครดีกระต่ายจึงพูดว่าเราต้องเลือกวิธีที่ดีที่สุดฉันจะให้ลิงจับแหไว้ลาเสือและฉันจะดำน้ำลงไปดูว่าแหติดอะไรและช่วยกันเอาแหออกแหก็จะขึ้นมาได้สัตว์ทั้งสามพอใจวิธีของกระต่ายและคิดว่าเป็นวิธีที่ดีที่สุดสัตว์ทั้งสี่จึงช่วยกันในไม่ช้าแห่ก็ขึ้นมาได้และแห่ก็ไม่ขาดครูชมว่าแก้วเล่านิทานเก่งมากนิทานเรื่องนี้สนุกและมีข้อคิดนักเรียนได้ข้อคิดอะไรบ้างและDây sẽ là những cái từ mới có trong bài ngày hôm nay. Từ đầu tiên là kê khảy, kê khảy, kê khảy có nghĩa là sửa hay là chữa hay là giải quyết. Kho khít, kho khít, kho khít. Khát, khát có nghĩa rách. Khìa, khìa, khìa. Khít.Kit, kit có nghĩa là nghĩ. Chai hạt, chai hạt, chai hạt, bãi biển. Đầm nám, đầm nám, đầm nám có nghĩa là lặn. Đừng, đừng, đừng có nghĩa là kéo. To mái, to mái, to mái là khúc gỗ. Tua êng, tua êngตัวเองล่ะบ้านทันติดติดติดก็นี่ล่ะเวืองทอดแหทอดแหทอดแหก็นี่ล่ะกว้างเลื้อยที่สุดที่สุดที่สุดก็นี่ล่ะยัดในไม่ช้าในไม่ช้าก็นี่ล่ะ không lâu บ้างบ้างบ้างก็นี่ล่ะ nhữngnhiều bài bài có nghĩa là chiều mít mít có nghĩa là dao mái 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 có nghĩa là gỗ là là có nghĩa con lừa linh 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 có nghĩa là con khỉ lược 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 có nghĩa là chọn vít nám วิดน้ำวิดน้ำตัดเนื้อวิธีวิธีวิธีก็งี้ละกั๊กเสือเสือเสือก็งี้ละก้อนโหแหแหก็งี้ละเลื้อยดังกาแห้งแห้งแห้งก็งี้ละโคนึงมาน้ำแห้งก็งี้ละกัดเนื้อกระต่ายกระต่ายกระต่ายก็คือคนถอจับจับก็คือนำยึดตัดตัด
có nghĩa là cắt. Thắng, thắng, thắng có nghĩa là cả, như kiểu cả bốn con hay là cả tất cả thắng một. Lồng, lồng có nghĩa là xuống. Sặt, sặt có nghĩa là động vật. Như vậy là chúng mình đã đọc qua bài đọc của ngày hôm nay rồi, và hy vọng là những video này sẽ giúp ích cho các bạn trong quá trình tự học tiếng Thái. Và nếu như các bạn thích những video như thế này thì có thể đăng ký kênh YouTube của Jamie Poi để cập nhật thêm những video mới hơn nha. Còn bây giờ thì xin chào và hẹn gặp lại các bạn ở những video sau. Sawasdee ka.